자유기 하천 서울에 지하철공사도 강남과 강북을 연결해서 서울중심가를 순환하는 2호선을 아저씨, 좀만 가서 내릴 거예요 아시안게잉과 88년 올림픽을 앞두고 공사에 박차를 가해 나가고 있습니다. 대대백인 경기 보양대책을 실시하기로 한 정부 방침에 따라 김준성 고정교의 기업 회견에서 혼자 기준을 통한 경기적 기업을 통한의 기업을 통한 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 기업을 통해 김준성 고정교의 기업을 통한 기업을 통한 기업을 통해 SANDEMO의 의사들이 많은 기업을 통한 기업을 통한 기업을 통한 기업을 통한 기업을 통해 sted circles 이렇게 한 전 통한 기업을 통한 기업을 통해 듣고싶ず假進崩 Wallaceまたは 참 죄소리에 뜬 이 마을에 살 거예요 소격동을 기억하나요 지금도 그대로 있죠 아주 늦은 밤 하얀 눈이 왔었죠 소고기 쌓이는 내 맘도 설레죠 나는 그날 밤 하나 숨도 못 잤죠 잠들면 안 돼요 사라지죠 내 울음을 깎아 정화시키는 소파 사업을 기억나서 어느 날 갑자기 많던 뇌물이 말라갔죠 내 어린 마음도 신의 물처럼 그렇게 말라갔죠 너의 모든 걸 등에 담고 있었죠 소소한 하루가 넉넉했던 날 그러고 어느 날 세상이 뒤집혔죠 다들 꼭 잡아요 정화시키는 소파 사이에 사라지죠 저의 모든 걸 정화시키는 소파 사이에 잊고 싶진 않아요 하지만 나에게 사진은 전부 다 나의 친감조 계속 괜히 멈쏘 되먹히면서 내 표정에 슬픈이죠 아주 잊은 밤 하얀 눈이 왔었죠 소복이 쌓이는 내 맘도 설렁죠 남은 그날 밤 단 한숨도 못 잤죠 잠들면 안 돼요 사라지죠 소복이 쌓이는 百덕 laden 되먹힌 사라지요 사라지요 그리고 산에 사라지요 내복이 새롭고 이 시각 세계였습니다. 이 시각 세계였습니다.